20세기의 끝 무렵에 감정은 되었다. such 혁명 that 너무 뭐뭐해서 뭐뭐하다라고 해석을 하는 거야. 너무 중심적이어서 중심 부분이어서 심리학 초점의 너무 중심적인 부분이어서 많은 학자들은 보았다. 감정을 as는 뭐뭐로서 동기부여가 되는 힘으로 보았다. 이 동기부여가 되는 힘은 무엇이냐면 안내를 해주는, 거의 모든 인간의 행동을 안내해주는, 이끌어주는, 안내해주는, 이끌어주는 동기부여의 힘으로 보았다. 무엇을? 감정을. 오늘날 많은 심리과학자들, 즉 심리학자들은 동의를 한다. 대절 전체에 어떠한 의사결정이든, 우리가 만드는 어떠한 의사결정이든, 그리고 어떠한 관계든, 우리가 추구하는 어떠한 관계이든, 우리가 원하는 어떤 것이든, 즉 모든 이러한 판단들과 행동들, 그리고 욕망들, 욕구들은 영향을 받는다. 감정에 의해서. 이것을 동의한다는 거예요. 여기까지 이해되지? 심지어 그러한 의사결정들, 어떤 의사결정이냐? 우리가 믿기에 which are shaped, 꼴지어지는 의사결정들. 합리성이지? 혹은 논리적 원칙들에 의해서. 무엇에 관하여? 무엇이 옳고 좋은지에 관하여 합리성이나 논리적인 원칙에 의해 우리가 믿기에 꼴지어지는 심지어 그러한 의사결정들조차도 의사결정들은 이다. 네, is triggered, 그러니까 촉발된다, 유발된다. 됐지? 사실상 너무 자주 누구에 의해서? 직감에 따른 감정적 반응에 의해서. 우리는 말한다. 우리 자신들에게 대처 전체를 그러한 의사결정들이 유도된 게 아니다. 우리의 감정에 의해서 유도된 게 아니다. 그리고 우리는 말한다. 우리 자신에게 대처 전체를 우리가 의존하고 있는 중이다. 우리의 그 정신의 가장 정교한 추론 과정에 의존하고 있다라고. 하지만 연구는 보여준다. 대절 전체를 우리가 매우 능숙하다는 것, 제시하는 것을, 정교한 이유들을 뭐하기 위해서? 정당화시키기 위해서, 것을, 우리가 생각하고 싶은 것을 정당화시키기 위해서. 그리고 우리가 생각하고 싶어하는 그 것은 이다. 거의 항상 is shaped, 꼴지어진다. 우리가 느끼는 방식에 의해서.